สวัสดีเจ้า แม่นี่ชวนแซ่บแบบเมียงๆ มาแหมแล้วเจ้า มาเยียะหยัง มาเยียะหยังวันนี้ วันนี้มีภารกิจพา สว เจ้า พา สว สูงวัยมาแอ่วเจียงฮายเน่อเจ้าทุกคน วันนี้เฮาจะไปแอ่วตี้ไหนพ่อง สถานีแรกนี่เลยเจ้า คูน้ำนางนอนนะคะ เจ้าแม่นางนอน เปิ้นจะมาผ่อเจ้าแม่ เปิ้นจะมาผ่อจ่าแซมกั๋นอี้นะ วันนี้เราก็เอาคนตั๋วมอยมาด้วยนะคะ อันนี้ก็จะมีค่าบริการก้ารถนี่เน่อเจ้า คนละ 10 บาทนะเจ้า คนละ 10 บาท วันนี้เฮามากั๋นห้าคน ไปกลับกั๋น 100 บาทเน่อเจ้าทุกคน แล้วก็ทั้งนี้ทั้งนั้นนะเจ้า พอเฮาไปเถิงปากถ้ำแล้วเนาะ เฮาไปเถิงปากถ้ำแล้วแบบนี้ เปิ้นก็จะมีรถบริการแหมชุดนึ่งเน่อเจ้าทุกคน เวลาเฮาจะเดินเข้าไปมันก็ได้อยู่ แต่มันก็บ่ใจ้ของใก้ๆ นะเจ้า เฮาบ่เอาหัวเข่าเฮาไปเสี่ยงแต๊เนาะ มาเถิงก็ถ่ายรูปกั๋นไปคนละกรุ๊ปสองกรุ๊ปเน่อเจ้า เหล่า สว สามสี่ปี้น้องของเฮาตังหลาย ก็จะมียายวนแขกเนาะเจ้าเนาะ ยายนัน แล้วก็ตาอาดก๊อกเปียะนะเจ้า สว ของเฮาในวันนี้ ขึ้นรถต่อ ไปเถิงปากถ้ำแต๊ๆ ตี้จ่าแซมอยู่นี่ เปิ้นจอดอยู่นี่เน่อเจ้า ก็แล้วแต่เฮาจะบริจาคก้าน้ำมันรถเปิ้นเนาะ 10 บาท 20 บาทก็ว่ากั๋นไป เฮาก็เดินมาแล้วเน่อเจ้าทุกคน ก็จะมาถ่ายหื้อผ่อต๋อนเดินนี่หยัง อันเดี๋ยวเปิ้นบ่เจียเจ้า อันนี้ก็คือปากถ้ำเน่อเจ้า เข้าไปตรงนี้ เฮาก็จะมาดูกั๋นก่อนว่า วินาทีตี้เหล่า 13 หมูป่านั้นเปิ้นติดถ้ำนี่นะเจ้า รถถงรถถีบอะหยังของเปิ้นก็ยังก็เอามาโชว์ตี้ปากถ้ำนี่อยู่ แต่เปิ้นบ่ได้หื้อเข้าไปเน่อเจ้า เปิ้นจะหื้อเข้าไปในบริเวณเต้าตี้เปิ้นต๋ามไฟเต้าอั้นนะเจ้า มากกว่านั้นเปิ้นก็บ่หื้อเข้าไปแล้วนะ เพราะว่าเวลาหน้าน้ำมาเนี่ย มันขึ้นมาเถิงขอบข้างบนนี่เลยเน่อเจ้าทุกคน แต่ถ้าน้ำมาน้ำหลากแต๊ๆ นี่คือออกจากปากถ้ำไปเลย น้ำจะปุ้งออกไปตี้ฮาวเหล็กตี้เฮาขึ้นมาตะกี้เลยเน่อเจ้า มีความน้ำหยดนะเจ้า ปิ๊กป๊อก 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 ตี้เป๋นม่วงๆ เนี่ยเจ้า เพราะว่าน้ำหยดลงมาจากถ้ำนั่นเอง มาเถิงนี่แล้วก็บ่ต้องเสียเวลาเน่อเจ้า เข้าไปในแม่สายแหมกำเจ้า ตรงด่านเนาะ กาดแม่สายนั่นเอง มาเถิงนี่แล้วมันก็ต้องมาแอ่วกาดกั๋นแล้ว เพราะแม่แอนเป๋นคนชอบแอ่วกาดเนาะ มีหลายๆ คนถามว่าแม่สายเปิ้นยังมีขายของขายครัวอยู่ก่อ มีเจ้า มีเหมือนเดิมทุกอย่างเลย แต่เฮาบ่ฮู้ว่าหน้าฝนหน้าน้ำหลากน้ำมานั่นนะ เปิ้นก็ยังจะมีอยู่ก่อเนาะ ถ้าเฮาลงมาขับรถเลี้ยวลงมานะเจ้า กู้เตื้อเวลาเฮาโก้งลงมา เปิ้นจะมีกลับรถใต้สะพาน บ่าเดี่ยวนี้ตั้งแต่น้ำท่วม ใต้สะพงสะพานหยังก็ปิดหมดแล้วเน่อ สุขาว พอมาเถิงช้อปปงช้อปปิ้งหยังกั๋นเสร็จเรียบร้อยแล้ว ตี้ขาดไปไม่ได้อีกอย่างนั้นก็คือนี่เลยค่ะ สกายวอล์กดอยเวานะคะทุกคน อันนี้ก็จะมีค่าบริการนะเจ้า 50 บาทนะเจ้า เฮาก็เอาถุงตี้เปิ้นหื้อสุบเกิบเฮาแบบนี้เลยเจ้า แรกๆ ตาอาดของเฮา บ่ได้เป๋นตี้น่าตกใจ๋อะหยัง พอสกิลก๋านเดินก็คือเดินไปเรื่อยๆ เดินบนกระจกแบบนี้เจ้าทุกคน บ่ตกอกตกใจ๋หยังสักอย่าง พอสักกำทักแป๊บเดียวเต้าอั้นว่า อี่ป้อ เป๋นจาใดพ่อง ผ่อไปตังลุ่มกั๋วก่อ เป๋นว่าเอาละ อี่ละ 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 อี่ป้อสั่นยงๆ อี่ป้อสั่นยงๆ ก็เลยต้องได้มาเดินตังแคมเน่อสู ตังแคมมันจะมีตะแกรงฉีกอยู่เนาะ อันนี้ก็จะเป๋นเส้นแบ่งระหว่างไทยกับพม่านะเจ้า ตี้หันลำน้ำหั้นนะเจ้า กับบนดอยปู๊นนั่นน่ะ น้ำมันจะมาตางนี้เลยเจ้า น้ำขุ่นน้ำเขียว ก็จะมาปุ้งเข้าประเทศไทย ตี้มีข่าวว่าแม่สายน้ำท่วมของปัดของครัวขายไปเหียหมดนั่นนะเจ้า เนี่ย บนดอยเนี่ย บนดอยฝั่งตางซ้ายมือของเฮานั่นนะเจ้า ตี้น้ำไหลลงมาเนาะ น้ำไหลลงมาหาประเทศไทยเฮา ประเทศพม่าเปิ้นก็เสียหายเหมือนกั๋นเจ้า บ่ใจ้ว่าเปิ้นบ่เสียหายนะ อันนี้เฮาก็จุอี่ป้อถ่ายรูปเนาะ จุตาอาดก๊อกเปียะถ่ายรูป เสร็จเรียบร้อยแล้ว เฮาก็ไหนๆ ก็มาสายนี้แล้วก็ลวดมาเพ่เลยเจ้า เจียงแสนนะเจ้า สามเหลี่ยมทองคำ ก็มาจี้หื้ออี่ป้อผ่อ อันนี้ไทย อันนั้นลาว อันนั้นพม่า อี่ป้อบอกว่าเกยมาแล้ว แต่ว่าจ๋ำบ่ค่อยได้ โอเค พามาทบทวนความจำอีกครั้งนะคะ สุขสันต์วันป้อเน่อเจ้า ตี้แม่แอนมานี่คือวันตี้ 5 ธันวานะคะทุกคนค่ะ เก็บเอาบรรยากาศฝั่งลาวปู๊นมาหื้อผ่อเน่อเจ้า ครึกครื้นขนาดนักเลยเจ้า ฝั่งลาวจะเป๋นอะหยังตี้แบบว่า โอ้โห ตึกรามบ้านช่อง นึกว่าอยู่ประเทศจีนเน่อสู มีแผวไชน่าทงไชน่าทาวน์ โอ้โห อยากจะข้ามไปจริงๆ เลยเจ้า ถ้ามีเวลาเหลือเนาะ เป๋นว่ามันก็ช่วงเวลาตี้แม่แอนถ่ายนี่มันก็อยู่ตี้เป๋น 3-4 โมงบ่าแลงแล้วเนาะทุกคนเนาะ ถ้าว่ามันเจ๊าๆ อยู่ แม่แอนก็จะปาข้ามฟากไปฝั่งปู๊นเน่อเจ้าทุกคน ลอดต๊องจ๊างไปสักหนึ่งกรุบนะคะทุกคนค่ะ เสร็จเรียบร้อยแล้วนะเจ้า ไหว้พระไหว้เจ้าเสร็จเรียบร้อย ก็เอาบรรยากาศมาหื้อดูเหียก่อนเนาะ อันนี้ก็จะเป๋นเรือข้ามฟากนะเจ้า เรือข้ามฟากไปฝั่งโน้นเน่อเจ้าทุกคน อากาศดีดี แม่น้ำโขงสวยงามมาก กว้างมากๆ เลยเจ้า ไปก่อนนะคะ แล้วเจอกันใหม่ค่ะ